เป็นผู้หญิงผู้ชายปฏิบัติได้มรรคผลนิพพานเนี่ย เมื่อยังมีชีวิตอยู่นี้ ถ้าตายแล้วจึงเอานั้นบ่แม่น ผิดไปตัวนี้ การปฏิบัติธรรมะนี่ ถ้าปฏิบัติติดต่อกันบ่ให้ขาดสายจักเทื่อนี่ 3 เดือนนี่ผมรับรองได้อย่างเต็มเม็ดเต็มหน่วย อ้าว 60 เปอร์เซ็นต์ จิตใจคนต้องเปลี่ยนโลดอย่างช้า อย่างไวนี่ครับ ถ้าอย่างช้าที่สุดนี่แหละ ตำราเขาบอกว่า 7 ปีว่าซั่น แต่ผมยามจะขยับเข้าอีกตื่ม ถ้าอย่างช้าที่สุดเนี่ย ปฏิบัติติดต่อกันไม่ให้ขาดสายจักเทื่อเนี่ย ผมว่าคงจะไม่เกิน 3 ปี จะได้ประสบเอาความสุขอย่างแท้จริงในหลักพุทธศาสนา แม้จะมีเงินร้อย เงินพัน เงินหมื่น เงินแสน เอาไปซื้อเอาความสุขอันนี้ก็บ่ได้ครับ ความสุขประเภทนี้บ่มีตลาดขาย ขายให้กันบ่เป็น และเอาให้กันก็บ่ได้ มีแต่เพียงการแนะนำเท่านั้น ถ้าหากคนแนะนำนั้นให้ไปสู่จุด อาจจะไปจุดได้ วันนี้จะกลับมาเล่าเรื่องเพิ่นประวัติอาจารย์มหาอีกตื่มทีหนึ่งที่ได้เล่ามาแล้วเนี่ย เพิ่นก็เลยถามผมบัดเนี่ย อันปฏิบัติธรรมะในจุดสำคัญมันคืออันใด ว่าซั่นเพิ่นว่านะ สมัยอยู่บ้านนาอ้อนะบัดเนี่ย ก็ผมเป็นคนโง่ครับ บ่ได้เรียนหนังสือเนี่ย ก็จำเป็นก็ต้องบอกซื่อๆ มีเพิ่นอาจารย์มหากับศิษย์นี่แหละ บวชเป็นพระหนุ่ม หลวงปู่กา หลวงปู่วัด สี่คน แล้วกับผมนี่อยู่นำกันเนี่ย ถามมัน มันมีจุดสำคัญจั่งใด โยว่า อันเฮาว่ากันพระพุทธเจ้าตัดผมครั้งเดียวนี่ยาว คาสองข้อมือนี่บ่ยาวตื่มจักเทื่อนี่ บ่ใช่แม่นความจริงเด้ครับ ว่าอันนี้ได้เป็นตัวสำคัญมัน ผมคนเนี่ยมันต้องมีการยาวตื่มได้ครับ เพิ่นเข้าใจโลด เว้าเท่านี้ก็ได้ พระพุทธเจ้าตัดผมครั้งเดียวเนี่ย เว้าเท่านี้เนี่ย มันเป็นอันนั้นพุ้นได้ครับ ว่าสิว่าให้เพิ่น ก็ธรรมดาคนถามกันแนวคนบ่ฮู้จักตำราผมเนี่ย บอกซื่อๆ นี่แหละ ให้ว่าใช่ไป มันอันนั้นพุ้นต่างหากได้ครับ มันขาดออกจากกันซื่อๆ นี่ เพิ่นเลยเข้าใจ เข้าใจเพิ่นเลยจับเอาเรื่องอันนี้แหละ ผมก็ได้ยินเพิ่นเล่าให้ฟัง จับไปถามเจ้าคณะอำเภอเชียงคานเนี่ย มันสามารถที่เป็นจั่งซั้นแท้ๆ บ่ ปฏิบัติธรรมะนี่ว่าซั่น เพิ่นก็ยังบ่ไว้ใจอยู่บ่ หรือหยังก็บ่ฮู้จักเพิ่นแหละ เหลือจากนั้นเพิ่นยังจับเรื่องอันนี้มาถามเจ้าคณะจังหวัดเลยที่อีกตื่ม มันเป็นจั่งซั้นแท้ๆ บ่ ว่าซั่น เพิ่นหาเอาเรื่องเพิ่นไปวิพากษ์วิจารณ์ อันนี้เล่าประวัติของเพิ่นแทนซื่อๆ อันเนี้ย ฉะนั้นการปฏิบัติธรรมะนั้นผมจึงได้เคยพูดว่าเรื่องโลภโกรธหลงเนี่ย มันยังบ่แม่นสิ่งสำคัญ ถ้าหากผู้ใดว่าโลภโกรธหลงเป็นสิ่งสำคัญนั้นถูกอยู่ แต่มันถูกผิวนอกๆ บ่แม่นมันถูกผิวใน ผมเลยเข้าใจเรื่องนี้แหละ การปฏิบัติธรรมะ ผมไปอ่านหนังสือตำรา หลักสูตรนักธรรมชั้นโทเนี่ยว่า พระโสดาบันจะมาเกิดในมนุษย์อีกชาติหนึ่งคือเอกพีชี ว่าซั่น ผมเลยนึกได้ว่า โอ้ พระโสดาบันนี่ก็จะมาทำงานบ่อนนี้เด้ ตื่มเทื่อหนึ่ง เพราะงานมันบ่แล้ว ว่าซั่น พระโสดาบันจะมาเกิดในมนุษย์อีกหกชาติ โอ้ พระโสดาบันนี่ก็จะได้มาทำงานอันนี้อีกตื่มเด้ หกเทื่อ ยังจะเสร็จงาน ว่าซั่น ผมคิดผู้เดียวผม บัดนี้พระโสดาบัน ว่าซั่น จะมาเกิดในมนุษย์อีกเจ็ดชาติ โอ้ พระโสดาบันจะได้มาเกิดในมนุษย์อีกเจ็ดชาตินี่ก็จะมาทำงานอันนี้อีกตื่มเจ็ดเทื่อเด้ งานนี้จึงจะสำเร็จไปได้ ผมนึกอันนี้ขึ้นมา ฉะนั้นเรื่องกับเรื่องกัน เรื่องวิพากษ์วิจารณ์หมู่นี้ผมปรากฏว่าหมด สิ่งที่เว้าเรื่องการทำบุญให้ทานนั้น มันเป็นเหยื่อล่อซื่อๆ เรื่องการทำบุญให้ทานรักษาศีลอย่างใดๆ ก็ตามเป็นเหยื่อล่อ เพราะให้คนติดเราซะก่อน เมื่อติดเราแล้วเราจะยั่วเขาได้ หรือว่าบอกเขาได้ ทำได้ เฮ็ดได้ จั่งซี้เขาอยากจะเฮ็ดนำเราได้ ปัญหามันมีเพียงแค่เดียวว่า พระพุทธเจ้าตัดผมครั้งเดียว ยาวคาสองข้อมือ และไม่ยาวอีกต่อไป และไม่สั้นอีกต่อไป เท่าเดิมเสมอตัว นี่ปัญหามันจุดนี้แหละ ขอให้เข้าใจไว้เรื่องอาการเกิดดับ บ่ใช่แม่นว่า คิดนี้มันเกิดนี้มันดับนี้ หูได้ยินมันเกิด มันส่งเข้าไปถึงจิตใจมันดับ อันนั้นเขาสอนกันอยู่ก่อนแล้วเรื่องนี้ เขาสอนกันอยู่ก่อน บ่แม่นจุดพระพุทธเจ้าชี้ จุดอาจารย์องค์อื่นชี้มา ถ้าหากผู้ใดไปซักไปกล่าวเอาคำสอนอาการเกิดดับ ที่แท้จริงนั้นมาว่าเป็นจุดนี้นั้น ผมว่าผู้นี้ก็ชี้เป้าหมายผิด และอีกต่อไปนี้หากพวกเราทุกคนมาฟังธรรมะ ไปตีเป็นเลขเป็นบัตรเป็นเบอร์นั้น ผมว่าคงจะเป็นคนฆ่าผมอีกซะด้วย หรือฆ่าพระพุทธเจ้าไปอีกซะด้วย คันหากพระพุทธเจ้ายังมีอยู่ เพราะผมบ่ได้เจตนาว่าจะบอกเลขบอกบัตรบอกเบอร์ของไผทั้งหมด ผมมีความจงรักภักดี จะมาเว้าธรรมะอันนี้อย่างเดียวเท่านั้น มีจุดหมายปลายทาง อยากให้คนเข้าใจธรรมะ ได้รับความสุขที่ว่าเราเป็นชาวพุทธเท่านั้น ฉะนั้นที่ผมเคยได้เตือนเพื่อนมา อย่าบอกเถอะเรื่องเลขเรื่องบัตรเรื่องเบอร์นี้ มันบ่แม่นคำจริง มันบ่เป็นคำสอนของพระพุทธเจ้า ผมก็เลยเตือนมากระทั่งผมเอง ผมก็บ่เคยเว้าจักเทื่อ เรื่องเลขเรื่องบัตรเรื่องเบอร์นี่ แต่เว้าเล่นไปซื่อๆ คนมาโดยมาก ผมมาอยู่ขอนแก่นเนี่ย มาจับเอา คันผมเว้าอันนั้นอันนี้ ไปจับเอาไปตีเป็นเลขเป็นบัตรเป็นเบอร์ไป หลายคนมันก็ถืกผู้หนึ่งไปซะแล้ว หลายคนคิด คันถืกซะเพื่อหาว่าผมบอกเลขซะเพื่อว่า ผีตายกินหัวคนนี่จังว่า ความจริงผมบ่ได้เจตนาตั้งแต่จักเทื่อ ตั้งแต่เกิดมาผมบ่ได้คิดเจตนา แม้ผมมาบวชนี่ผมมีเจตนาอย่างเดียวที่มาเว้าธรรมะอันนี้เท่านั้น ผมในใจฝังอยู่ในใจผมเนี่ย ถามเพื่อนอาจารย์มหาก็ได้ ถามผู้ที่เคยอยู่นำผมนานๆ ปีมาก็ได้ ผมนึกอยู่แล้วว่าถ้าหากเว้าเรื่องพุทธศาสนา เรื่องคำสอนของพระเจ้าเนี่ย เมืองไทยนี่เข้าใจธรรมะดีกันแล้ว ผมยังอยากเรียนภาษาอังกฤษอยู่เท่าทุกมื้อเดี๋ยวนี้ ผมอยากไปเว้ากับฝรั่ง ผมได้เว้าเรื่องนี้อยู่บ่เซา ผมจะไปนุ่งกางเกงบักดำๆ นั่นแหละ เสื้อดำๆ นั่นไปเว้ากับอเมริกากับฝรั่งเนี่ย ให้พูดภาษา ปฏิบัติธรรมะ ผมจะซี้เข้าไปจุดเดียวเท่านี้ ไปทำงานกับอันนี้เท่านั้น ว่าซั่น ผมคิดอยู่นะ เพราะพวกนั้นเป็นนักปัญญาชน ความคิดมาก ผมว่าคงจะเข้าใจเลย เมื่อฝรั่งเข้าใจแล้ว ผมยังจะสึกอีกตึงเทื่อนึง ละเพศนั้น จะไปสอนเจ๊กว่าซั่นบัดเนี่ย ไปสอนคนจีนว่าซั่นบัดเนี่ย สิบวชเป็นพระจีนว่าซั่น ว่าบ่เชื่อถามหมู่ หมู่ผมที่เคยไปอยู่นำผม ผมได้ตั้งสังเกตจังซี่อยู่บ่เซาจักเทื่อ เรื่องการบวชการสึกนี่ยังบ่สำคัญเทื่อเด้ครับ การบวชการสึกนี่บ่สำคัญ เห็นว่าเจ้าของบวชมาจังซี่ ว่าเจ้าของได้ปฏิบัติหลักพุทธศาสนาอย่างถูกต้องแล้วนั้น ถูกอยู่ ถูกเพียงแค่สมมุติ บ่แม่นถูกเนื้อแท้ ปัญหามันมีเพียงแค่นี้ครับ เท่าที่ผมคิดมาอยู่เป็นเวลาหลายมื้อหลายวัน หลายปีหลายเดือนที่มาอยู่ร่วมกันเนี่ย เรื่องประสบกับอาการการปฏิบัติธรรมะนั้น เล่าให้ครูบาอาจารย์ หรือว่าแม่ออก พ่อออก หรือเณรฟังมื้อนี้ก็นึกว่าพอสมควร ต่อไปนี้ก็จะได้เล่าเรื่องอารมณ์การปฏิบัติธรรมะต่อไป ฉะนั้นการปฏิบัติธรรมะเบื้องแรกจำเป็นต้องเฮ็ดจังหวะ เก็บมือเข้าเอามือออก เดินจงกรม ให้รู้จักรูปนามเบื้องแรก รูปนามมันติดกันอยู่เสมอไป ให้รู้จักรูปนามแล้วก็ต้องให้รู้จักรูปธรรมนามธรรม รูปโลกนามโลก เมื่อรู้จักรูปธรรมนามธรรม รู้จักรูปโลกนามโลกแล้ว ให้รู้จักทุกขังอนิจจังอนัตตา เกิดดับ เมื่อรู้จักทุกขังอนิจจังอนัตตาเกิดดับแล้ว ให้รู้จักสมมุติ สิ่งที่สมมุติขึ้นในโลกที่เราติดกันอยู่โดยวัตถุ ทุกวันนี้แหละ สิ่งที่สมมุติทุกอย่างให้รู้จักให้ทั่วถึง เมื่อรู้จักสมมุติอย่างทั่วถึงแล้วนะสิก็ต้องให้รู้จักหลักพุทธศาสนากับศาสนา ศาสนาคือหยัง พุทธศาสนาคือหยัง และให้รู้จักบาปบุญเหล่านี้แหละ เมื่อรู้จักจุดนี้แล้ว เราต้องแนะกันให้เบิ่งคิด ซี้เข้าไปหาคิดเลยบัดเดียว มันคิดฮ้ายกะซ่าง คิดดีกะตาม มันคิดเรื่อยๆ มันกำลังคิด เมื่อรู้รูปนามใหม่ๆ นี่กำลังคิด ความคิดอันนี้ฟุ้งขึ้นเลย ฮู้นั้นฮู้นี้ คิดบ่หยุดบ่ถอย แม้มีความฮู้สามารถจะถกเถียงคนนั้นคนนี้ได้ นี่เป็นความรู้ของวิปัสสนู เป็นปัญญาของวิปัสสนูเกิดขึ้นกับจิตใจของเรา บ่แม่นตัวจริง ตัวจริงในแท้นั้นเพียงแต่ว่าปัญญาของวิปัสสนาน่ะ รู้รูปนาม ทุกขัง อนิจจัง อนัตตา พริบตา หายใจ คิดนึก เหล่านี้เป็นรูปเป็นนาม เป็นทุกขัง เป็นอนิจจัง เป็นอนัตตา เป็นเกิดเป็นดับ รูปธรรมนามธรรม รูปโลกนามโลก รู้สมมุตินะสิ ฉะนั้นทุกคนจึงเป็นธรรมะ เมื่อด่ากันก็ด่าธรรมะ เมื่อด่ากันก็ต้องด่าพระพุทธเจ้า เมื่อด่ากันก็ต้องด่าพระสงฆ์ ฉะนั้นผมจึงว่าบ่อยากด่าไผทั้งหมดทุกมื้อเดี๋ยวนี้ คันผมด่าผมก็ด่าพระพุทธเจ้าโลด ทุกคนนี่สามารถมีพืชหรือมีเชื้ออยู่ ถ้าหากทำจริงๆ แล้วสามารถที่จะประสบเอาแท้ๆ ความสุขที่พระพุทธเจ้าสอนไว้นั้นเรียกว่าสัจจะ สัจจะของพวกเรานี่ว่ากับสัจจะของพระพุทธเจ้านั้นต่างกัน สัจจะของพวกเรานี่คันจิไปบ้านปันโป่งมื้อเนี่ย คันบ่ไปย่านเสียสัตย์ จำเป็นต้องไป อันนี้สัจจะของสมมุติ สัจจะของพวกเรา คันบ่ไปจิเสียศีลว่าซั่น สัจจะของไทเฮาต้องเป็นซั่นๆ มื้อนี้จิไปบ้านหัวทุ่ง คันบ่ได้ไปบ้านหัวทุ่งนี่จิเสียสัตย์ จิเสียศีลว่าซั่น เนี่ยสัจจะของพวกเราต้องเป็นอย่างซั่น ความจริงสัจจะพระพุทธเจ้าบ่ได้เป็นอย่างซั่น พระพุทธเจ้าเนี่ย เมื่อเราไม่บรรลุถึงมรรคผลนิพพานเมื่อใด เราจะไม่ท้อถอยต่อการกระทำ หรือต่อการปฏิบัติของเรา ถึงจะตายก็ตามซ่างมัน พระพุทธเจ้ามีสัจจะจังซี้ ฉะนั้นสัจจะของพวกเฮานี่กับสัจจะของพระพุทธเจ้ามันจึงต่างกัน ผลการกระทำของพวกเราก็เช่นเดียวกัน พระเณรและแม่ขาว แม่ออก พ่อออกที่อยู่ร่วมกันนี่ การปฏิบัติธรรมะก็บ่เหมือนกัน ผมก็สังเกตเบิ่งอยู่ บางคนก็เอาแด่ บางคนก็พอไปพอมา บางคนก็รู้สึกว่าเหนื่อยหลาย เพราะว่าเฮ็ดหลาย เพราะบ่ได้ เมื่อย เป็นโรคอันนั้น เป็นโรคอันนี้ เพราะว่าเป็นอย่างนั้น ต่อไปนี้นะ เมื่อเอาจิตดูจิตเข้าไปนี่ เราไปประสบเอากับปรมัตถ์บัดเนี่ย จิตใจเราจะสบายขึ้นมา ถ้าหากเรามีอารมณ์อยู่นั้น ให้จับอารมณ์นั้นไว้โลด คันเมื่อไปทิ่มอารมณ์นั้น ติดวิปลาสไปอีกตื่ม อันนี้บทหนึ่ง วิปลาสมีอยู่สองบท บ่อนจิตใจที่เปลี่ยนจากความเป็นปุถุชนเข้าไปสู่เขตแดนให้จิตใจเปลี่ยนเนี่ย นี่ก็มีวิปลาส ผมเข้าใจอย่างซี้ ต่อไปเมื่ออาการเกิดดับของเราจะได้ไปประสบเอาที่ว่าผมว่าเมื่อตะกี้นี้ว่าพระพุทธเจ้าตัดผมครั้งเดียวไม่ยาวอีก นี่ก็ต้องมีวิปลาส มีวิปลาสอยู่สองอย่าง แต่อย่างหนักนั้นแท้โตสุดท้าย อย่างโตเข้าไปเบื้องแรกเนี่ยบ่หนักปานใด เรื่องวิปัสสนูนั้น เมื่อรู้รูปนามนี่เป็นอารมณ์ของวิปัสสนู ฉะนั้นผมได้ฟังธรรมะครูบาอาจารย์ทุกองค์ทุกองค์ เคยได้ไปสู่สำนักหลายสำนัก ไปศึกษาตามอาจารย์ต่างๆ เมื่อผมเข้าใจธรรมะอันนี้แล้วนะ แต่ผมบวชมาแล้วนี่ได้บัดนี้ ฟังดูเพราะหูทุกองค์ แม่นทุกองค์ บ่ผิดจักองค์ แล้วแต่นิสัยไผจะสอนไป ไผมีความรู้อย่างใดต้องสอนไปอย่างนั้น ไผถนัดไปอย่างใดต้องสอนไปอย่างนั้น แต่ผมนั้น วิธีพุทโธ ผมก็ได้ทำมา วิธีอรหัง ผมก็ทำมา วิธีพองยุบ ผมก็ทำมา บัดมาทำวิธีติงนิ่งนี่แหละ ผมก็เลยมาตัดความเว้าของอาจารย์ออก เฮ็ดซื่อๆ เพียงเอาความรู้สึก เมื่อรู้อันนี้แล้วมันรัดกุมหมด ว่าซั่น ผมเข้าใจอย่างซี้ จึงผมบ่ได้นำเรื่องวิธีพุทโธมาสอน และบ่ได้นำเรื่องอรหังมาสอน และบ่ได้นำเรื่องพองยุบมาสอน ผมอยากแนะนำแต่อย่างเดียวเท่านี้ เพราะว่ามันรัดกุมทีเดียว มันสั้นที่สุดอย่างกะทัดรัด ว่าซั่น ทุกคนต้องประสบเอาได้จริงๆ ว่าซั่น จะเปรียบบัดเนี่ย เหมือนดังดำดินไปเนี่ย โผล่ขึ้นกรุงเทพฯ โลดบาดเดียว นี่ ผมคิดอย่างนั้น หรือจะเปรียบอีกอย่างหนึ่งกับ เราขึ้นเครื่องบินที่สนามบินนี่ ไปลงปุ๊บ สนามบินที่กรุงเทพฯ ดอนเมืองพุ้นบาดเดียว ว่าซั่น มันเร็วไปอย่างซี้ ฉะนั้นจึงผมอยากเว้าแต่เรื่องนี้ ถ้าให้ผมเว้าเรื่องนี้เนี่ย บ่เมื่อย ถ้าเว้าเรื่องอื่นเนี่ยผมเหนื่อย ถ้าเว้าเรื่องนี้เนี่ยให้ผมเว้าเท่าใดก็ได้ เพราะผมชอบ ผมมัก จะมีเงินมีทองนั่นก็ดีอยู่ บ่ได้คัดค้าน แต่ความสุขประเภทเรื่องเงินเรื่องทองนั้นน่ะ มันเป็นอีกเรื่องหนึ่ง แต่ความสุขเรื่องนี้น่ะ มันเป็นอีกเรื่องหนึ่ง ถ้าจะคิดน้ำหนัก มีเงินล้านบาท มาซื้อเอาความสุขประเภทนี้ขายซะ อย่าสู้เอาซะ โอ้ย แล้วเท่านั้นแหละ ผมบ่เอาแล้ว สิเอามาเฮ็ดหยังเงินล้านบาทนี้ ความสุขประเภทนี้เนี่ย ผมว่ามันเหนือเงินล้านบาท ชีวิตของผมนี่ ผมว่าผมได้ประสบความสุขอันนี้ ผมจึงว่า บ่เชื่อไผทั้งหมด แต่ผมรับฟังครูบาอาจารย์สอนอย่างใด ผมรับฟังหมดทุกองค์ แม้จะเป็นเด็กๆ น้อยๆ มาสอน ผมก็รับฟัง แต่ความจริงนั้น กลเม็ด เว้านั้นผิดหรือถูก ผมฟังซื่อๆ ผมรับฟังซื่อๆ แต่ผมบ่ค้าน ผิดถูกเป็นเรื่องของเพิ่นเว้า ถ้าหากเราโง่นั้น เราก็บ่ต้องศึกษา ตามปกติความโง่นี่ต้องมาก่อนหมดทุกคน ความฉลาดมันจึงมาตามหลัง เมื่อหากความโง่บ่เกิดขึ้นเสียแล้ว ความฉลาดบ่มี ผมนึกได้อย่างซี้ เพราะว่าสมัยผมเป็นเณร ครูบาอาจารย์สอนให้เฮ็ดไปหมดทุกอย่าง ถ้าหากผมฉลาดแล้ว ผมบ่ไปงมเฮ็ดอย่างนั้น ผมเฮ็ดตั้งแต่สมัยผมเป็นเณร เฮ็ดแบบนี้โลด โอ้ย ผมนึกเลยสิบ่ได้สึกเท่าปานนี้ ผมสิได้เป็นพระเถระผู้ใหญ่ซ้ำละแหม บางทีอาจจะได้เป็นเจ้าคณะตำบลนำเขาก็เป็นได้ บางทีผมสิได้เรียนนักธรรมตรีธรรมโทธรรมเอก สอบเปรียญได้ คืออย่างหมู่เพิ่นอาจารย์มหานี่ก็สิได้ได้ครับ แม่นบ่ คันถ้าผมบวชตั้งแต่พุ้นบ่สึกเท่าปานนี้ นี่แหละความโง่ของคนมันต้องมาก่อนทุกคนทุกคนไป ความฉลาดจึงมาตามหลัง ความผิดมาก่อน ว่าซั่นซะก็เป็นได้ ความถูกต้องจึงมาตามหลัง เมื่อคนบ่รู้จักความผิดอยู่แล้ว ความถูกต้องไม่มี เมื่อรู้จักทั้งความผิดและความถูกต้อง ทั้งสองอย่างนี้จึงเรียกว่าเป็นมัชฌิมาปฏิปทา มัชฌิมาปฏิปทานั้นเดินทางเข้าไปสู่จุด บอกว่ารู้จักจุด นี่แหละมัชฌิมาปฏิปทา ว่าซั่น เดินทางสายกลาง รู้จักจุดที่สุดของมันนั่นแหละ เห็นจุดนี้แหละเป็นมัชฌิมา ว่าซั่น จึงว่าบ่ผิดบ่ถูก อาจารย์องค์ใดสอนก็บ่ผิดบ่ถูก คำว่ามัชฌิมาปฏิปทานี่แปลว่า ความเว้าของผมเด้เนี่ย ผมบ่ได้เว้าของผู้อื่นเด้เนี่ย ผมบ่ได้รู้ปริยัติ เมื่อไปถึงจุดอาการเกิดดับนี่แหละ เป็นมัชฌิมาปฏิปทา บอกว่า โอ้ เดินเข้ามานี่แล้วถึกปุ๊บ เอานี่โลดเนาะ ว่าซั่น นี่เนาะ จุดเดียวเท่านี้เนาะ 84,000 พระธรรมขันธ์ รวมลงมาสู่จุดเดียวเท่านี้ แม้จะเรียนหนังสือได้ก็มาสู่จุดนี้ เรียนหนังสือบ่ได้ก็มาสู่จุดนี้ เขียนหนังสือได้อย่างคล่องแคล่วก็จิมาทำงานอันนี้ เขียนหนังสือบ่เป็นจักโตก็จิมาทำงานสู่จุดเดียวเท่านั้น ว่าซั่น นี่ปัญหาของมัน ฉะนั้นนักปฏิบัติทุกคนจงพยายามให้รู้รูปนาม แล้วก็ต้องมองจิตใจ มันคิดนึกอย่างใดก็อย่าเอาไปเฮ็ดอารมณ์ ต้องปล่อยไป และเอาสติดูจิตอยู่เสมอไป จนกว่าที่จะเข้าใจปรมัตถ์ได้ เมื่อเราเข้าใจปรมัตถ์แล้วจิตใจของเราจะเปลี่ยนเองดอก บ่ได้บอกไผดอก เมื่อมันจิตใจเปลี่ยนแล้วผมจะไปถาม ผมเคยถามท่านอาจารย์หลายท่าน และตลอดถึงสามเณร และโยมผู้ที่ปฏิบัติธรรมะด้วยกัน เมื่อจิตใจเปลี่ยนเข้าไปถึงปรมัตถ์ขั้นแรก ผมได้ถามว่า เป็นอย่างใด เข้าใจปรมัตถ์บ่ เข้าใจ จิตใจเปลี่ยนแปลงไปบ่ เปลี่ยนแปลง น้ำหนักของตัวเจ้ามี 10 กิโลนี่ จะเอาถิ่มจักกิโล บางคนก็บอกถิ่มไปแล้ว 5 กิโล บางคนก็ถิ่มไป 4 กิโล ผมถามเป็นวิธีการอันนี้ครับ เป็นพระได้บ่ เป็นได้ เป็นเทวดาได้บ่ เป็นได้ ถูกบ่ ผลการปฏิบัตินะ ถูก คำว่าถูกนี่รับรองได้อย่างไรวะ ถูกเพราะผมบ่เคยเป็นอย่างซี้จักเทื่อ จิตใจผมเป็น แต่รูปร่างฮ่างสิ่งนี้บ่เป็นได้ เนี่ย จึงว่าการเป็นพระนั้น นุ่งเหลืองห่มเหลืองเนี่ยเป็นพระสมมุติ แต่อย่าถูกทิ้งเอาไว้ คันถ้าเราทิ้งอันนี้ไปแล้ว เหมือนกับเราทิ้งข้าวเปลือก ปีต่อไปนี้บ่มีข้าวเปลือกจะไปให้ข้าวปลูก คันจะไปคอยกินข้าวสุกบาดเดียวนั้น บ่มีข้าวเปลือกแล้วปีหน้านี่เฮ็ดนาบ่ได้แล้ว ถูกฟ้าแล้งก็ตาม ฝนตกหลายๆก็ตาม บ่มีข้าวเปลือกแล้ว แล้วกัน บ่มีข้าวสุกกินจ้อยซ้ำ กินข้าวสุกหมดแล้วก็บ่มีข้าวเปลือกแล้ว กินข้าวเปลือกแล้วมนุษย์ตายซ้ำบัดเนี่ย แน่ ปัญหาอันนี้ให้ฝากไว้เมิดทุกคน ที่มาเล่าธรรมะให้ฟังมื้อนี้นั้น เล่าประวัติที่การปฏิบัติธรรมะมาแด่ แล้วก็เว้าเรื่องวิปัสสนู วิปลาส ให้ฟังทุกคนทุกคน จงพยายามตั้งหน้าตั้งตา เป็นเวลาของเราที่ได้ปฏิบัติธรรมะอีกตื่มนั้น เพียง 4 วันเท่านั้นแหละ วันที่ 5 นั้นพวกเราก็จะได้เลิกลากันไป ถ้าหากผู้ใดยังมีศรัทธาอยู่เชื่อมั่นนั้น ปฏิบัตินำกันไปก็บ่เป็นหยัง หรือสิพากันปฏิบัติอยู่นี่เมิดทุกคนบ่เลิกละ เฮาปฏิบัติฮอดมื้อตายว่าซั่นก็สาธุอนุโมทนาด้วย เอาแหละ เท่าที่ได้เล่ากันมาวันนี้ก็นึกว่าพอสมควรจะเหน็ดเหนื่อยไปผู้นั่งกันนะ ขอพูดอีกอย่างจักน้อยหนึ่งครับ รบกวนเวลามาหลายพอสมควรแล้วก็ พวกเฮามันโชคดีหน่อยหนึ่ง คือว่าในการที่หลวงพ่อเพิ่นได้เว้าประวัตินี่ ผมกับเพิ่นอาจารย์มหาบัวทอง แล้วก็คณะครูบาอาจารย์ ได้พยายามขอร้องให้เพิ่นหลวงพ่อเว้าประวัติให้พวกนักปฏิบัติเฮาได้ทราบอย่างแจ่มแจ้งแน่ มื้อเช้านี้ก็เว้ามาแน่แล้ว แต่ว่ามันก็เพิ่นบ่ได้เตรียมตัว ก็เลยบันทึกเทปไว้ก็มีการขาดๆตกๆ แล้วก็อยากให้เพิ่นเน้นหนักในเรื่องของการปฏิบัติสำหรับของเพิ่น ตกลงก็เพิ่นก็เลยรับปากว่าสิเว้าอีกตอนแลง เพราะฉะนั้นก็การพูดนี่บ่แม่นเป็นการโอ้อวด ให้เฮาเข้าใจแบบนั้น ด้วยเหตุที่ว่าเพิ่นมีความเมตตาต่อนักปฏิบัติ อยากให้รู้ อยากให้เข้าใจว่าการปฏิบัตินั่นมันบ่เลือกบุคคล มันบ่เลือกเฉพาะว่าสิเป็นฆราวาสญาติโยมหรือสิเป็นพระเป็นเณร มีสิทธิที่สิเข้าถึงธรรมะคือกัน อ่านหนังสือบ่ออก อ่านหนังสือบ่ได้ ก็สามารถที่สิเห็นแจ้งในธรรมะคือกัน หรือว่าผู้ใดสิไปคิดว่าเพิ่นเป็นการโอ้อวด หรือสิอวดอุตริมนุสธรรม อย่างนี้เพิ่นก็ท้าให้พิสูจน์คือกัน เพราะหลักของธรรมะนั่นเรียกว่าเป็นเอหิปัสสิโก คือท้าให้พิสูจน์ การท้าให้พิสูจน์นี่บ่ได้หมายถึงว่าเป็นการท้าทาย แต่ว่าผู้ต้องการอยากพิสูจน์ ผู้ที่สิมาโจทย์ผู้ใดผู้หนึ่งนั่น ต้องเป็นผู้ที่เห็นแจ้งด้วยนะ ถ้ามิฉะนั้นก็เข้ามาปฏิบัติด้วยตนเอง ตามคำแนะนำของเพิ่น อย่างน้อยๆ 3 เดือนเพิ่นว่ารับรองผล โดยเฉพาะตัวของผู้ปฏิบัตินั่นเอง สิเห็นเอง เข้าใจเอง และฮู้เอง อันนี้ก็ขอสนับสนุนความพูดของหลวงพ่อ ซึ่งแต่ก่อนเพิ่นเคยพูดกับผม หรือญาติโยมทั้งหลายกะที่บ่ทราบ โดยเฉพาะนั่นเพิ่นเคยพูดเป็นส่วนตัว เคยคุยกันฟังบ่อยที่สุด หลังจากที่ตอนที่ได้ ในพรรษาผมได้ส่งพระเณรมาปฏิบัติอยู่นี่สามชุดด้วยกัน ตอนสุดท้ายแม่นผมมาเอง แล้วก็มาปฏิบัติอยู่นำเพิ่น แต่ก่อนก็บ่ฮู้หน้าฮู้โมอิหยังดอก พองมๆ ป่าๆ งมๆ เซาๆ ปีกายนี่ก็มาเว้าธรรมะเด้งหน้าเด้งหลังอยู่กับหม่องนี่ล่ะ เป็นเวลาอยู่ 7-8 มื้อ แล้วก็ไป เป็นจั่งซั้น จักว่าเอาอิหยังดอกไปสอนเขาเจ้าก็ได้ หากเอาไปอยู่ เพราะว่านั่นวันเถาะไปชักลาก แนวคนตาบอดสอดรู้ เป็นคนอวดดี มันก็เลยไปกันเรื่อยๆ ก็เลยบ่ทันเห็นดาวเห็นเดือน ก็มานี่คือกันนั่นล่ะ เว้าให้หมู่ฟังจั่งซั้นจั่งซี้ เรื่องสวรรค์นิพพานอิหยังก็คือกันกับคนอยู่บนดิน แล้วก็ไปอธิบายดวงดาวในท้องฟ้า จักว่ามันสิมีรูปพรรณสัณฐานเป็นแบบใด แต่อธิบายให้กันฟัง ตัวเองก็ยังบ่ทันขึ้นไปเหยียบดาวจักเทื่อ แต่ว่าหากอยากเว้า เพราะวิสัยของคนมักเว้า มันเป็นจั่งซั้น อันนี้ก็ขอให้เข้าใจ เมื่อหลังจากได้มาทำความเข้าใจปฏิบัติธรรมะนำหลวงพ่อเป็นเวลา 6 มื้อในพรรษา เพราะว่าสัตตาหะมา ส่งพระมา ส่งเณรมาในพรรษา มาสามชุด มาชุดละสี่ ชุดละห้า พระในวัด มีอุดมการณ์อยู่ว่า พระเณรในวัดธรรมเสนาพัฒนารามทุกรูป ต้องผ่านการปฏิบัติจากสำนักวิปัสสนาโมกขวนารามนี่ทุกรูป ถ้าบ่ฉะนั้นบ่รับเข้าสำนัก อันนี้มีอุดมการณ์ไว้แบบนั้น ถือว่าเป็นอันเดียวกัน ก็สิเป็นอันเดียวกันนี่ก็เนื่องจากว่าความติดต่อกัน โดยเฉพาะเพื่อนร่วมงานกัน ซึ่งเพิ่นมหาบัวทองเคยอยู่นำกัน ทำงานนำกัน สมัยอยู่จังหวัดเลย แล้วก็ติดต่อให้การสนับสนุนกันอยู่เรื่อย กับผมเองก็บ่ได้ทราบว่าเพิ่นเป็นธรรมะ เพราะว่าอยู่นำกันมาพอปานนั้นล่ะ หมดปีหมดชาติ บ่ฮู้เรื่องหยัง อยู่จังหวัดเลย 1 ปี 24 เดือน 1 ปีกับอีก 24 วัน ก็เพิ่นย้ายไปอยู่กรุงเทพฯ ผมเองก็ย้ายไปทำงานอยู่สระบุรีอีก 8 เดือน ออกจากสระบุรีก็ย้ายมาหนองคายได้อีก 2 เดือนกับ 23 วัน จากหนองคายก็ย้ายมาอยู่อุดรได้ 7 เดือน คาอยู่เดี๋ยวนี้ จักว่าสิย้ายต่อไปไสอีกคือกัน เพราะว่าตั้งแต่ตอนบวชมานี่ อยู่บ่อนใดบ่เกิน 1 พรรษา แต่ก็คิดว่าสิพยายามอยู่จังหวัดอุดรนี่ให้มันได้พอ 2 พรรษาซะก่อน คันถ้าหากว่าบ่ทันพอ 2 พรรษาแล้วก็บ่ทันอยากย้าย เพราะชีวิตมันชอบย้ายอยู่เรื่อยๆ แต่ว่าความตั้งใจนั่น ถ้าหากว่าได้เป็นสำนักปฏิบัติแล้ว คือสิย้ายยาก เพราะว่าเดี๋ยวนี้กำลังฮักนักปฏิบัติหลาย เห็นแม่ออกแม่ตนญาติโยมสนใจการปฏิบัติ เห็นพระเณรสนใจการปฏิบัติก็รู้สึกดีอกดีใจนำ เป็นบุญเป็นกุศลนำ ส่วนเรื่องปริยัตินั่นเฮียนมาก็จนหัวผุ คือว่าเฮียนแล้วก็เลยให้เจ้าของโง่อยู่เรื่อยไป ที่ขอร้องให้หลวงพ่อเพิ่นเว้าขึ้นมานี่ก็เพื่อเป็นการกระตุ้นศรัทธาของนักปฏิบัติ ผู้มีศรัทธาอยู่แล้ว ให้เพิ่มฉันทะวิริยะอุตสาหะของเฮานี่ให้ยิ่งๆ ขึ้นไป วันเวลาหมุนเวียนเปลี่ยนไปตามลำดับ เฮาบ่สามารถที่สิเรียกร้องเอาคืนมาได้ ถ้าหากว่าหลวงพ่อตายไปก็ดี หรือว่าคณะครูบาอาจารย์ผู้ให้การอบรมหมู่เนี่ยตายไปก็ดี หรือว่านักปฏิบัติที่มาสู่นี่ สู้โรคภัยไข้เจ็บ หรือว่าขันธมารมันรังควาน บ่สามารถที่สิต่อสู้ไปได้ หอบหิ้วสังขาร ปฏิบัติจนถึงฝั่งถึงฝาได้ ก็ขอให้เป็นอุปนิสัย อย่าประมาท อย่าอาศัยความเกียจคร้าน อย่าอาศัยความเป็นคนว่ายากสอนยาก อย่าเป็นคนดื้อด้าน และอย่าเป็นคนดื้อดึง เฮาต้องทำตนเป็นบุคคลที่ต้องเอาชนะกับสิ่งที่เฮาต้องการให้ได้ โดยเฉพาะอย่างยิ่งนี่ การปฏิบัตินี่ ขอชี้แจงอย่างหนึ่งคือว่า เฮามักมีอันตราย คนปฏิบัติธรรมมานี่มีอันตรายแท้ๆ บ่ได้หมายถึงว่าอันตรายนี่สิเกิดมีเฉพาะคนที่อยู่นอกศีลนอกธรรมเท่านั้นเด้ คนอยู่ในศีลในธรรมนี่ก็มีอันตรายคือกัน โดยเฉพาะอันตรายข้อแรกที่สุดคือกิเลสันตรายะ หมายถึงกิเลสเป็นอันตราย กิเลสเป็นอันตรายนี่นับตั้งแต่ความง่วงเหงาหาวนอน ความหิว ความอยาก ความอวดดี ความเป็นคนมักเว้า มักคุย มักสนทนา มักเป็นคนโอ้อวด ต่างๆ หมู่เนี่ย หรือว่าเป็นคนฉุนเฉียว อารมณ์โกรธง่าย บ่ฮู้จักการปล่อยวางอีหยังต่างๆ นี่ ถือว่าเป็นกิเลสันตรายะ กิเลสเป็นอันตราย บางทีก็มา พอมาปฏิบัติแล้วก็เกิดลังเลสงสัยในตัวครูบาอาจารย์ บอกจริงบ่เนาะ จังซั่นจังซี่ เฮามาปฏิบัติเสียเวลาอยู่บ้านอยู่ซอง เฮ็ดนั่นเฮ็ดนี่ สิได้เงิน 9 บาท 10 บาท หรือว่าถ้าเป็นพระเจ้าพระสงฆ์ก็สวดนาคบ่ หรือว่าไปกรรมฐานบ่ ก็สิได้ที่ 5 บาท 10 บาท ก็สิพอผสมผเสไป ความห่วงในลาภสักการะก็มี ความลังเลสงสัยก็มี นี่มันเป็นนิวรณ์เข้าครอบงำกั้นกั้นจิตบ่ให้บรรลุความดี และอีกอย่างหนึ่งก็อุทธัจจะกุกกุจจะ ความฟุ้งซ่านและรำคาญ อยู่ก็หงุดหงิดใจ เดี๋ยวก็รำคาญผู้นั้น เดี๋ยวอยู่เขาก็ไปพ้อเขา เจ้าของหากไปคิดซังเขาอยู่พอปานนั้น อันเรื่องนี้แย่ นี่เรียกว่าอุทธัจจะกุกกุจจะ หงุดหงิด แม้กระทั่งได้ยินเสียงไผเว้าอีหยังก็รำคาญ อันนี้เฮาต้องฮู้ให้ทัน เมื่อฮู้ให้ทันแล้วพยายามใช้จิตดูจิต เอาสติเบิ่งจิตแล้ว อารมณ์ต่างๆ เนี่ยมันก็หายไป พยายามตามมันให้ทัน เฮาสู้ทุกข์สู้ยากสู้ลำบากมาแล้ว เลี้ยงลูกปลูกโพธิ์ หรือว่าแทบสิเอาชีวิตบ่รอดมาแล้วกับชีวิตนั่นน่ะ เฮาเป็นหยังจั่งค่อยไปสู้ ไปเฮ็ดไร่เฮ็ดนามันบ่ตายบ่ บ่ลำบากบ่ มันก็ตายคือกัน มันก็เสี่ยงต่ออันตรายคือกัน ย่างไปนา เอ้า บางที